혹시 재채기 할 때 심장이 멈춘다는 말 들어보셨나요? 사실 완전히 멈추는 건 아니고 아주 잠깐 심장 박동 리듬이 흐트러질 뿐이에요. 재채기를 하면 압력이 순간적으로 커지면서 심장으로 돌아가는 혈류가 바뀌고 그 영향으로 박동이 잠깐 어긋나는 거죠. 그래서 사람들이 재채기 후에 bless you라고 말하는 문화도 생겼습니다. 그리고 재채기 할 때 우리가 눈을 꼭 감는 이유 아시나요? 이건 알레르기나 이물질로부터 눈을 보호하려는 몸의 방어 반응이에요. 그런데 여기서 중요한 것, 재채기를 억지로 참으면 위험할 수 있습니다. 코와 입을 막고 참으면 머리나 목의 혈관이 손상되거나 심하면 눈이나 뇌혈관에 문제가 생길 수도 있어요. 결론은 하나, 재채기는 참지 말고 자연스럽게. 더 흥미로운 지식 알고 싶다면 구독, 좋아요